ทักทายสบายดีทุกคน อันนี้ก็ให้เบิ่งภายในสวน แปลงผักที่เตรียมไว้แล้ว แต่ยังบ่ทันได้ลงเมล็ด เพราะว่ารอให้น้ำในดินมันระเหยออกไป ก็เลยเตรียมแปลงสับดิน ทำแปลงตากแดดไว้ก่อน อีกสัก 1 อาทิตย์จั่งสิเอาเมล็ดพันธุ์มาลง ตอนนี้ก็เตรียมแปลงไว้ ยังอีกหลายจุดอยู่ที่ยังบ่ทันได้แล้ว ก็สิเตรียมไว้ อีกอาทิตย์หนึ่งจั่งสิเอาเมล็ดพันธุ์มันมาโรยทุกคน ตอนนี้ก็เตรียมไว้ สับดินให้ดินตากแดดฆ่าเชื้อไปก่อน ในช่วงเช้าๆ ก็มีลมพัดเย็นๆ ผ่านมา คงสิเป็นเข้าสู่ฤดูปลายฝนต้นหนาวแล้ว ลมเย็นๆ ก็เริ่มพัดมา ก็เป็นแปลงผักที่เตรียมไว้สำหรับที่สิโรยเมล็ด ตรงที่ยังบ่ทันได้สับก็มีน้ำท่วม ต้องมาสับดินเตรียมแปลงไว้ เตรียมไว้แล้ว ตีกรอบ เพราะว่าเฮ็ดให้ดินมันทรงตัว เอาเมล็ดพันธุ์มาหว่าน เมล็ดพันธุ์มาหว่านแล้ว ต้นผักโต ต้นผักโต รากผักยึดดิน ก็สิได้เอากอบออก เพราะว่าช่วงน้ำท่วมนี่ น้ำท่วมหมดเลย แล้วก็ขัง น้ำในดินก็ฉ่ำ ผักที่อยู่ในแปลงก็เลยตายเบิดเปื่อย เพราะฉะนั้นก็เลยปล่อยถิ่มไว้ ช่วงนี้คือสิหมดฝนแล้วล่ะ เพราะว่าช่วงเช้าลมเย็นๆ มาแล้ว อีกอาทิตย์หนึ่งก็สิได้เอาเมล็ดพันธุ์มาลง ช่วงนี้ก็ทำแปลงเตรียมดินไว้ก่อน ตากแดดไว้นำ กว่าผักสิโตก็ใช้เวลาเป็นเดือนล่ะทุกคน มันสิเป็นเดือนจั่งสิเห็นความสดเขียวขึ้นมาอีก ตอนนี้ก็มีแต่ความว่างเปล่าของแปลงผัก ดินเดี๋ยวก้อนใหญ่ๆ แข็งๆ เป็นดินเหนียว มีน้ำข้าวเหนียวติดรองเท้าด้วย แล้วก็แดดจะแข็ง จับก้อน จับกันเป็นก้อน แต่คันได้ลงเมล็ดพันธุ์ผักก็สิได้รด ต้องรดน้ำให้เปียกชุ่ม มันสิได้เอาเมล็ดมาโรย ต้องเปียกชุ่มให้ดินชุ่มน้ำ พอจะโรยแล้วก็สิได้คลุมผ้า เพื่อว่าบ่ให้ดินแห้ง คันดินแห้ง เมล็ดผักก็สิบ่งอก สิคลุมผ้าไว้ 3 วัน ครบ 3 วันเมล็ดพันธุ์ผักก็สิงอกพอดี หลังจากนั้นก็สิรดน้ำตอนเช้าตอนเย็น ดินที่เป็นก้อนนี่ก็สิย่อยสลาย เพราะว่าผักโตรากผักก็สิซ่อนใส่ให้ดินสลายได้